సో హాయ్ వాళ్ళందరూ ఎలా ఉన్నారు? సో పిల్లలకి కోల్డ్ కాఫ్ వచ్చినప్పుడు ఎలాంటి కేర్ తీసుకోవాలనేది నేను ఇవాళ వీడియోలో చెప్తాను. సో స్కిప్ చేయకుండా వీడియో మొత్తం కంపల్సరీ చూడండి. సో అది నెబులైజర్ అనమాట. నెబులైజర్ పెడుతున్నాను నేను చిన్నదానికి. సో బాగా కోల్డ్ అయింది. సో కాఫ్ కోసం అయితే నెబులైజేషన్ చాలా ఇంపార్టెంట్. సో ఇది చాలా బెటర్ వే అనమాట క్యూర్ చేసుకోవడానికి. అట్లీస్ట్ ఒక ఎక్స్టెంట్ వరకు అయితే తగ్గించుకోగలుగుతాము మరీ ఎక్కువ ఉన్నప్పుడు. సో బుడికాట్, డ్యూయలిన్ ఇట్లా 2 నెబులైజేషన్స్ ఇచ్చారనమాట. దీని గురించి డీటెయిల్గా నేను వీడియోలో తర్వాత చెప్తాను. సో చిన్నదైతే ఏడవకుండా పెట్టించుకుంటుంది. సో చిన్నప్పుడు ఏడ్చేది, కానీ అది ఇప్పుడు పెద్దయ్యాక అది ఏంటో అన్నట్టుగా కొంచెం ఆటలాగా ఫీల్ అవుతుంది అనమాట. సో దాని చేతికి ఏదైనా ఒకటి ఇచ్చేస్తే అది ఆడుకుంటా పెట్టించేసుకుంటుంది సైలెంట్గా. సో అండ్ పడుకునేటప్పుడు అయితే నేను డెఫినెట్గా డైపర్ చేంజ్ చేస్తాను అనమాట. సో అది నిండినా సరే నిండకపోయినా సరే. సో డైపర్ ఫ్రెష్ వేయడం వల్ల వాళ్ళ స్లీప్ అనేది డిస్టర్బ్ కాకుండా చాలా హ్యాపీగా ఉంటుందన్నమాట. సో అవి కుట్లు కొంచెం ఇంకా హీల్ అవ్వడానికి చాలా టైం పడుతుంది. సో కంప్లీట్గా పైన హీల్ అయినట్టుగా లోపలిగా హీల్ అవ్వలేదు కదా, సో చాలా టైం పడుతుంది. అండ్ ఆల్సో నేను ప్యాంట్, సాక్స్ ఇలాంటివి అన్నీ దానికి వెచ్చగా ఉండేటివన్నీ వేసి పెట్టేస్తాను అనమాట. సో అది చూడండి, ఒకటి వేసేలోపు ఇంకోటి వీగేస్తుంది, ఇంకోటి వేసేలోపు ఇంకోటి వీగేస్తుంది. సో డైవర్ట్ చేసుకుంటూ సాక్స్ అయితే వేసేసాను. సో నెక్స్ట్ నేనైతే మంకీ క్యాప్ ప్రిఫర్ చేస్తాను అనమాట. సో టోటల్ కవర్డ్ ఉంటుందని చెప్పి. సో ఆ మంకీ క్యాప్ అయితేనే బెటర్. మీరైతే అది ప్రిఫర్ చేయండి. నార్మల్ క్యాప్ కట్టినది పక్కకి జరిగిపోయి లూజ్ అవ్వడం ఇలా అవుతుంటుంది కదా, కానీ మంకీ క్యాప్ అయితే దానికి ఎక్స్ట్రా కేర్ ఉంటుందని. సో ఇవాళకి అయిపోయిందనమాట. ఇంకా దానికి మొత్తం అన్నీ ప్యాక్ చేసేసి ఫుల్ స్వెటర్, సాక్స్ అండ్ ప్యాంట్ అయితే కంపల్సరీ వేస్తాను. కాలు మొత్తం చల్లగా అయిపోతాయి కదా, బాడీ చల్లగా ఉన్నా సరే కానీ దాని పాదాలు, కాలు మటుకు వెచ్చగా ఉండాలి ఎప్పుడైనా సరే. పిల్లలది గుర్తుపెట్టుకోండి. సో వాళ్ళు తొందరగా ఇన్ఫెక్ట్ అవుతారు కోల్డ్ అండ్ కాఫ్కి అని అంటే మెయిన్ రీజన్ అదే ఉంటుంది. వాళ్ళ బాడీ చల్లబడినా సరే కానీ అరిచేతులు, అరికాలు మటుకు వేడిగానే ఉండాలి, వెచ్చగానే ఉండాలి ఎప్పుడైనా సరే. మాకు చెప్పింది ఏంటంటే ప్రీమేచర్ మదర్స్కి డెఫినెట్గా చూసుకోండి ఇది మటుకు అని చెప్పారనమాట. అంటే డిశ్చార్జ్ చేసేటప్పుడు కూడా. సో చిన్నప్పటి నుంచి కూడా దాన్ని చాలా మంచిగా వెచ్చగానే ఉంచాము. సో పడుకునేటప్పుడు కూడా డైలీ నేను అది వేసే పడుకోబెడతాను దానికి అవన్నీ. సో ఇవైతే ఈ వింటర్ సీజన్లో మస్ట్ అండ్ షుడ్. ఆల్రెడీ కోల్డ్ అటాక్ అయింది, కాఫ్ అటాక్ అయింది. సో అందుకని నేను వెళ్ళి డాక్టర్ రవిశంకర్ సార్ దగ్గరికి వెళ్ళాము. మళ్ళీ దానికి కోల్డ్ వచ్చింది, కాఫ్ ఉంది, ఇంకా ఆల్రెడీ స్టిచెస్ మీద మళ్ళీ కాఫ్ చేస్తే దానికి ఇంకెక్కడ పెయిన్ ఎక్కువ అవుతుందో అని చెప్పేసి మేము తొందరగానే తీసుకెళ్ళామన్నమాట, ఇంకా ఫర్దర్ కాంప్లికేషన్స్ లేకుండా. సో ఈసారి అయితే మెడికేషన్స్ మార్చారనమాట. ఈ గేవ్ 3 సిరప్స్, అందులో ఒకటి యాంటీబయాటిక్ అండ్ ఒకటి కాఫ్కి అండ్ ఒకటి కోల్డ్కి అనమాట. సో తను కాఫ్ చేసినప్పుడు ఏమవుతుందంటే, ఇప్పుడు ఆల్రెడీ సర్జరీ వల్ల నీకు ఆ స్టమక్ అనేది ర్యాప్ చేశారు కాబట్టి వామిటింగ్స్ ఖచ్చితంగా అవ్వవు అండ్ అవ్వట్లేదు కూడా. సో అది అవ్వనందువల్ల ఆమెకి ఇట్లా జొల్లులాగా వచ్చేస్తుంది అనమాట. ఫుడ్ అయితే బయటకు రావట్లేదు కానీ సో జొల్లులాగా కార్చేస్తుంది. దట్ ఈస్ కాల్డ్ సలైవా అండ్ మ్యూకస్ అంటారనమాట. సో ఆ మ్యూకస్ కోసం అని కూడా కోల్డ్ మ్యూకస్కి కలిపి ఒక సిరప్ ఇవన్నీ ఇచ్చారు. సో ఇఫ్ యూ వాంటెడ్ ఐ విల్ మెన్షన్ దాట్ నేమ్స్ ఆల్సో. కానీ ఎంత ఎంఎల్ వాడాలి, ఎంత ఏజ్ పిల్లలకి అనేది అయితే నాకు ఐడియా లేదు. సో నేనైతే ఆ సిరప్స్ పేలిస్తాను. అండ్ నేను మా పాపకి, అంటే ఇప్పుడు పాపకి 15 months కాబట్టి సో వీ హ్యావ్ టు క్యాలిక్యులేట్ హర్ యాజ్ 13 months లేదా 12 months అట్లీస్ట్. అంటే 1 year పిల్లకి ఎంతైతే సిరప్ క్వాంటిటీ ఇస్తారో అంతే క్వాంటిటీ క్యాలిక్యులేట్ చేసుకొని డాక్టర్స్ కూడా ఇస్తారనమాట. సో ప్రీమేచ్యూర్ కాబట్టి. సో నేను మెన్షన్ చేస్తానమాట మా పాపకి ఎంత ఎంఎల్ వేస్తున్నానో దాన్ని బట్టి మీ పిల్లలకి వేయాలనుకుంటే అంతే ఎంఎల్ వేయండి. అంతకన్నా తక్కువ వేసినా సరే కానీ ఎక్కువ మట్టుకు వేయకండి, వాళ్ళకి డోసేజ్ పెరిగితే చాలా సఫర్ అవుతారు. సో అది మ్యాటర్ అనమాట. అండ్ 2 నెబులైజేషన్స్ ఇచ్చారనమాట, బుడికాట్ ఒకటి అండ్ డ్యూయలిన్ అని చెప్పి. డ్యూయలిన్ అనేది ఈసారి కొత్తగా ఇచ్చారు. సో నేను వీడియోలో ఆల్రెడీ మెన్షన్ చేశాను కదా. సో ఇవి నెబులైజేషన్స్ ఇచ్చారనమాట. సో ఖచ్చితంగా వాళ్ళు ఇచ్చిన ప్రిస్క్రిప్షన్ని బట్టి ఎప్పుడెప్పుడు ఎంతెంత వాడాలి అనేది ఖచ్చితంగా వాడితే వాళ్ళ కోల్డ్ కాఫ్ తగ్గుతుంది. సో ఇప్పుడు ఈ సీజన్లో కొంచెం కోల్డ్ కాఫ్ ఎక్కువ ఉంటాయి కాబట్టి సో నేను ఇచ్చే ఇన్ఫర్మేషన్ మీకు యూజ్ అవుతుండొచ్చు అన్నట్టుగానే నేను ఈ వీడియో చేశాను అనమాట. సో మెయిన్గా ప్రీమేచ్యూర్ మదర్స్కి. సో చూస్తున్నారు కదా, నా మొహం కూడా చాలా టైర్డ్ ఉన్నది.
పిల్లలు వాళ్ళకి ఆల్రెడీ కోల్డ్ కాఫ్ వస్తే నైట్లు సరిగా పడుకోరు. అండ్ ఆల్రెడీ నేను ఆఫీస్ చేసున్నాను, సో నాకు నిద్ర లేదు. సో మధ్యాహ్నం కొంచెం పర్సనల్ వర్క్ ఉంటే దానికి కూడా వెళ్ళేసి వచ్చే వరకే అసలు టోటల్గా నిద్ర లేదనమాట. సో ఎంతైనా సరే పిల్లలు ఉన్న ఇంట్లో టోటల్గా టయర్డ్ ఉంటాము. అందులోనూ ప్రీమెచ్యూర్ మదర్స్ అయితే ఇంకా టయర్డ్ ఉంటారు, ఎందుకంటే చాలా ఎక్స్ట్రా కేర్ తీసుకోవాలి. ట్రస్ట్ మీ, లిటరల్గా సరిగా పడుకొని చాలా నెలలు అవుతుంది. నేను ఆ ఆలోచనలే బట్టి కూడా సగం నిద్ర పట్టట్లేదు అనమాట. సో ఎలా క్యూర్ చేసుకోవాలి, ఎలా జాగ్రత్తగా చూసుకోవాలి పిల్లని అనే దాంతో నాకు మైండ్ అంతా ఖరాబ్ ఉంటుంది. సో యా, పాజిటివ్ ఉందాం. సో ఇదంతా ఒకటే. అయితే బెడ్ ఎలా అరేంజ్ చేసుకుంటాను అనేది కూడా చూపిస్తున్నాను. సో బెడ్ అయితే నేను నెట్ బెడ్లోనే పడుకోబెడతాను ఎవ్రీ టైం. అండ్ ఆల్సో నేను కొంచెం హైట్ వేస్తానమాట. సో పిల్లలకి డెఫినెట్గా హైట్లోనే పడుకోబెట్టాలని చెప్తారు. సో కాఫ్ కూడా తక్కువ ఉంటుంది ఆ హైట్లో పడుకోబెట్టడం వల్ల. సో హైట్ వేసి ఆ బెడ్ని దాని మీద వేసేస్తాను అన్నమాట. సో దివాన్ పిల్లోస్ అలా ఉంటాయి కదా, అది వేసుకోవచ్చు మనం. సో పిల్లల్ని బెడ్లో వేసేటప్పుడు వీళ్ళని హైలో వేయండి అనమాట. అంటే హైట్ ఇట్లా స్లాంట్ పొజిషన్లో ఉండేలాగా వేసుకోండి. సో దాన్ని బట్టి కొద్దిగా కాఫ్ అయితే తక్కువ ఉంటుంది, మొత్తానికి తగ్గదు అనట్లేదు, బట్ అట్లీస్ట్ పడుకోవడం అయితే హాయిగా పడుకోగలుగుతారు. సో అందుకని నేను ఎప్పుడైనా సరే, ఇప్పుడు నార్మల్గా అయినా సరే, నార్మల్ బార్న్ బేబీస్కి అయినా సరే స్లాంట్లో పడుకోబెట్టాలని చెప్పేసి డాక్టర్స్ చెప్తారు. సో ఐ ప్రిఫర్ దాట్. సో నేను కొంచెం ఇట్లా స్లాంట్లోనే వేస్తాను మంచిగా. దానికి నెట్ అయితే ఖచ్చితంగా వేసి పెట్టేస్తాను అనమాట. సో దోమలు కుట్టకుండా, దోమలు కుడుతుంటే ఈ మధ్య డెంగ్యూలు వస్తున్నాయి అని చాలా డేంజర్ ఉంటుంది. అండ్ వన్ మోర్ థింగ్, అండ్ కప్పేది కూడా కొంచెం నేను ఈ వూల్ మెటీరియలే కప్పుతానమాట, వెచ్చగా ఉంటుందని. ఈ బేబీస్ని ఎంత వెచ్చగా ఉంచితే అంత మంచిది. సో టోటల్గా కప్పేసి ఉంచుతాను. మీకు అనిపించచ్చు అంత వేడా అని చెప్పి, అంటే లైక్ స్వెటర్, క్యాప్, సాక్స్ అన్నీ ఫుల్ ప్యాక్డ్ వేస్తున్నాను. మళ్ళీ ఇంత లోపల నుంచి, అంటే ఈ మెటీరియల్ కూడా వూల్ మెటీరియలే, ఇది సాధ్విది యాక్చువల్లీ. సో వూల్ మెటీరియలే ఇది వేస్తే వెచ్చగా ఉంటుంది, అంటే చల్లగా కాకుండా ఉంటుంది అనమాట. సో వేడిగానే ఉంటుంది, పడుకోబెట్టినా సరే వీళ్ళు వేడిగా ఉంటారు. సో మనకు అనిపించచ్చు అంత వేడిలో పడుకోబెట్టడం ఏంటి అని, కానీ వాళ్ళకి వేడే ఉండాలి. ట్రస్ట్ మీ, దే హ్యావ్ టు బీ వార్మ్, నాట్ హాట్, వార్మ్. సో నేను వార్మ్ ప్రిఫర్ చేసి వార్మ్గా ఉంచుతాను. అండ్ వింటర్ సీజన్లో ఖచ్చితంగా వీళ్ళకి ఇది అవసరం, ఇదైతే గుర్తుపెట్టుకోండి. సో కంపల్సరీ నేను ఎందుకు ఇది చూపిస్తున్నాను అంటే, వీ కెన్ అవాయిడ్ కోల్డ్ అండ్ కాఫ్ అనమాట. ఇలా చాలా వెచ్చగా పడుకోబెట్టడం వల్ల కోల్డ్ కాఫ్ని మనము ఆపచ్చు, అది నా ప్రాబ్లం. అండ్ సో నేను అందుకని ఈ వీడియో చేస్తున్నాను. సో డన్, నేనైతే నెట్ వేసేసాను. సో పడుకుంది అని అంటే ఇంకా లేవదనమాట, గుడ్ నైట్ చెప్పేసినట్టే. సో కానీ నార్మల్గా వేరే పిల్లలు కూడా కొంతమంది అసలు పడుకోకుండా మనకి నిద్ర లేకుండా ఉంటుంది. ఈ మధ్య కోల్డ్ కాఫ్ వల్ల కొంచెం ఈ సర్జరీ వల్ల సరిగా నిద్రపోవట్లేదు, కానీ అదర్వైజ్ పడుకుంది అని అంటే అసలు లేవదనమాట. అదొక అదృష్టం సీరియస్లీ మదర్స్కి అయితే. సో యాక్చువల్లీ అండ్ అది ఇవాల్టి వీడియో. సో ఐ హోప్ దిస్ ఇన్ఫర్మేషన్ ఈజ్ వెరీ హెల్ప్ఫుల్ టు యూ పీపుల్. సో చెప్తున్నాను కదా, మీకు ఏ ఇన్ఫర్మేషన్ కావాలన్నా నాకు ఖచ్చితంగా కామెంట్ చేయండి, నేను హెల్ప్ చేస్తాను. అండ్ ఐ విల్ ప్రొవైడ్ యూ ఆల్ ది ఇన్ఫర్మేషన్. సో స్టే ట్యూన్ ఫర్ మోర్ వీడియోస్. ఐ విల్ హెల్ప్ యూ అవుట్ విత్ ఎవ్రీథింగ్. సో నా వీడియోస్ని ఖచ్చితంగా స్కిప్ చేయకుండా చూడండి. మీకు ఖచ్చితంగా యూజ్ అయ్యే ఇన్ఫర్మేషన్ ఉన్న వీడియోస్ మాత్రమే నేను చేస్తాను. Love you all. See you. Bye-bye.